มาโฮมกันพี้ซุมลูกหล่า พ่อสิเตือน คันสิแหวกน้ำไปไสห้ามไปทางอีสานเด็ดขาดเด้อ ไทอีสานเขาเจ้าสวบเก่งคัก เป็นตาย้านกลัวปลาฉลามพู้นเด้ลูก เบิ่งปลาทังก้าเป็นตัวอย่าง ถืกจับขั่วใส่ซอสแม็กกี้จนเบิดท่งเบิดท่า หอยเชอรี่ที่ว่าแพร่พันธุ์ไวๆ กะดับแนวคาหม้ออ่อมคาครกตำบักหุ่งมาแล้ว ป๊าด เขาเจ้าสิสวบฮอดเฮาเลยติพ่อ ก้างเฮาแข็งปานเหล็กเด้ โอ้ย ก้างแข็งกะซ่าง เขาเจ้าสับมุ่นเฮ็ดลาบ ฟาดเรียบบ่เหลือฮอดเกล็ด พ่อไทอีสานถือว่านถือแหมาให้สูฟ้าวมุดขี้ตมลี้ให้มิดเลยเด้อ ขืนลอยโชว์คางดำๆ ได้กลายร่างเป็นปลาแดกอยู่ในไหแท้ๆ พ่อเตือนแล้วเด้ ลุง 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 หมู่ข่อยสิพากันว่ายไปหากินอยู่อีสานเด้อ ไปนำกันบ่ลุง โอ้ย สูบ่ฮู้จักคนอีสานซะแล้ว หอยเชอรี่ว่าแพร่ไวๆ ยังเกือบสูญพันธุ์ จนซุมื้อนี้เขาต้องเพาะขายแหม ตั๊กแตนปลาทังก้าบินได้ก็ยังบ่รอด ตัวหยังไปฮอดพู้นคือลงหม้อเบิด อยากรอดก็อยู่แค่ภาคกลางนี่ล่ะสู บริษัทที่เอาเฮามานั่น เขาก็ตั้งใจปล่อยมาแย่งหม่องอยู่ปลาอื่นติ ระบบนิเวศสิพังก็ซ่างมัน ขอแค่ปลาท้องถิ่นน้อยลงก็พอแล้ว บาดที่นี่ ปลานิลที่เขาเพาะไว้ก็สิผูกขาดขายรวยอยู่ผู้เดียวจั่งใดล่ะ บักช่อน ทางไปอีสานมันไปทางใดวะ บอกกูแหน่ดู มึงก็ว่ายน้ำไปยาวๆ โลดเด้อ แล้วก็เลี้ยวขวาโลดบักคางดำ แล้วมึงสิบ่ไปหากินนำซุมกูติหือ โอ้ย มันไกล กูขี้คร้านว่ายน้ำ พวกมึงไปโลด พู้นน่ะอุดมสมบูรณ์คัก ซุมหน้าโง่เอ้ย สูฮู้จักคนอีสานน้อยไปซะแล้ว ฮวกน้อยเขายังหมกใส่ใบตอง สิเหลือฮอดปลาคางดำพวกสูติ พากันไปสู่สุคติเด้อสู เตรียมโตสูญพันธุ์คาหม้อต้มส้มโลด ในที่สุดก็พาขบวนลอยคอมาฮอดพัทยาแล้วเด้อสู เบิ่งอ่าวไทยนี่ติ กว้างใหญ่คักปานนี้ ไผสิมางมจับเฮา รอดตายแล้วเว้ย สบายใจเฉิบ บักใดก็เอาเฮาไปก้อยไปต้มบ่ได้ดอก แต่มาคิดฮอดซุมหมู่ที่อพยพหลงทิศว่ายขึ้นไปทางอีสานเด้เนาะ ปานนี้เขาเจ้าบ่จับขอดเกล็ดยัดลงไหหมักห้ำไปเบิดแล้วบ่สู สิเหลือเต๋อกลายเป็นปลาแดกตอนนัวๆ นำส้มตำเบิดแล้วละมั้ง สูญเด้ จวด บักคางดำแพร่พันธุ์ไวปานขี้กาก แย่งหม่องอยู่แย่งแนวกินเฮาเบิดคัก ซั่นเฮามาวางแผนตั๋วมันเถาะ ตั๋วให้มันอพยพไปตายเอาดาบหน้าอยู่อีสานพู้น อ้ายคางดำจ๋า แถวอีสานอุดมสมบูรณ์คักเด้อ ฟ้าวพากันย้ายไปยึดครองโลด ห้วย คันมันดีคักปานนั้น เป็นหยังพวกสูสองโตคือบ่พากันไปเองวะ โอ้ย พวกข่อยเฒ่าแล้ว ลอยน้ำบ่ไหวเลย เสียสละขุมทรัพย์ให้สูจั่งใดล่ะ ไปละโว้ย ซุมหน้าโง่ แผนหลอกคางดำไปลงหม้อต้มส้มสำเร็จ สมน้ำหน้า ฮู้จักคนอีสานน้อยไปฮอดพู้นละ เตรียมโตเป็นปลาแดกเบิดโคตรโลด ขอบคุณที่เชิญพวกเรามายึดแหล่งน้ำนะครับ ทำลายระบบนิเวศตัวเองได้เก่งมากเลยครับ มนุษย์ ผมซักเกอร์ครับ หนังผมหนาพอๆ กับความรับผิดชอบของคุณ ทิ้งผมมาเองแท้ๆ แต่รับไม่ได้ แปลกจังนะครับ ผมหมอมายันครับ ปรับตัวเก่งจนครองที่นี่แล้ว ผิดกับคุณที่ปรับตัวเข้ากับความจริงไม่ได้สักที น่าสงสารนะครับ ผมปลาหมอบัตเตอร์ครับ ผมไม่ได้โหด แค่มาเป็นเจ้าของบ้านใหม่ที่คุณประเคนให้เอง รสชาติจืดชืดเหมือนคุณเลยล่ะ ผมคางดำครับ ขยันขยายพันธุ์จนคุณตามไม่ทัน วินัยคุณแย่พอๆ กับน้ำที่คุณปล่อยผมมาเลยนะครับ ป๊าด ฮอดอีสานแล้วเว้ย น้ำใสแนวกินหลาย สมบูรณ์คักสมบูรณ์แน่ลูกพี่ ข่อยว่ามันแปลกๆ เด้ คือบ่มีปลาอื่นลอยอยู่จักโตเลย โอ้ย ก็ดีแล้วติ หม่องนี้สิได้ตกเป็นดินแดนของหมู่เฮาแต่ผู้เดียว พากันจับจองหม่องอยู่โลด เฮาสิสร้างอาณาจักรซักเกอร์อยู่นี่ล่ะ เอ๊ะ เป็นหยังน้ำหม่องนี่มันคือมาอุ่นๆ ฟดบุบๆ แท้วะหือ ป๊าด ข่าตะไคร้ใบมะกรูดลอยมาเต็มเลย หอมคักแท้บัดนี้ หม่องนี่มันบ่แม่นห้วยเด้นั่น มันก้นหม้อต้มเป็ด จบกันอาณาจักรซักเกอร์ เตรียมโตสูญพันธุ์คาหม้อคนอีสานโลด